อารมณ์ไม่มีกล่าวว่าရှင်ทีนี้มะนัดมาติดสับไปมั้ยสลันเลยอ่ะสายตุเมนสกายตาถ่าเลยคุณน่ะจี้สวยสลันเลยอ่ะปฐมบ้านนี้ติดสับไปมาဖြစ်ပါတယ်သူဟာလွန်စွာအပြားအနာကင်းတဲ့သူဖြစ်လေတာကြောင့်ကိုကိုကိုအမြင်တယ်ကျမ်းမာနေတူတရားလို့ခုံယူလျက်ရှိတယ်ဦးအာယူဟာမိတ်ဆွေအပေါင်းတွေနဲ့တွေ့တိုင်းစကားဆက်မြည့်အခါမှာအထက်ပါစကားမျိုးပြောလို့ရှိတယ်ဂျုံနဲ့တတ်တူရဲ့တွေ့ဆိုရင်တချို့ကွဲလုံ
ကျမကြီးနဲ့ပတ်သက်ပြီးနာစေးချောင်းဆူတော့မဖြစ်ခဲ့ဘူးလို့အမြဲတမ်းလမ်းထောင်နေတူ နာစေးချောင်းဆူတော့မဖြစ်ခဲ့ဘူးလို့အမြဲတမ်းလမ်းမထောင်နေတူတရက်မှာတော့နေပူရေကပြန်လာပြီးရီချိုးလိုက်ရအပူရှက်ပြီးအပြင်းဖျားလေတော့တယ်အသေးအသက်လူမမသားတယောက်ဖြစ်သွားခဲ့ရတယ်စေကန်းဆရာဝင်ဟာစေးရုံအမြန်ပူကြပါဒါကြောင့်စနီးသားသမီးတွေကလည်းဆွေမျိုးအိမ်ကြီးတွေကအကူအညီလိုလို့စေးရုံအမြန်ပူရတယ်အရေးပေါ်ဌာနအောင်ရောက်ပြီးတမားတော်ကြီးတွေကတဆန်းသမ्या ကူတာပေးတယ်အတွက်လူယူကြတယ်သို့တော့နိုင်ပိုင်းမခန့်ပြီးတိတ်ဆုံးသွားခဲ့လေစနီးသားသမီးတွေဟာဖြေမဆိုင်နိုင်အောင်ခံစားရတယ်လူလောကကြီးမှာအသက်ရှိစွာအနာမဲ့လို့ကောင်းကောင်းနေလို့ရပါသေးတယ်အခုတော့မရဏတင်မရမမျော်လင့်ပဲချက်ချင်းခေါ်သွားခဲ့ပြီပါဝင်းစစ်တစ်ခုလုံးမြူရီဆိုင်နေတယ်တတော်လုံးတောင်ကုန်းခမူကြီးတွေနဲ့ကြီးဆိုးနေတယ် ဦးအာယူဟာတောကြီးမြေမြေတွေရှောင်နေတယ်ညင်ကွင်းတစ်ခုကပေါ်လာတယ်ညအောင်စွာတော့ရုပ်ထုတွေတူတွေးလိုက်ရတယ်ဘလူးစောကြီးနဂါကလုံးဝိဆာမနှုတ်တီဟာနှစ်သမီးတစ်ချားမင်းဖြစ်မှာစရဲရုပ်ထုတွေပဲထိုစဉ်တနေ့ရအတန်တန်ထွက်ပေါ်လာတယ်အထဲဝင်သွားမင်းဆန်နာပြေးဝလိမ့်မယ်အတန်လာရောက်ကြည့်လိုက်တော့လွန်စွာတီကြီးရဲ့လူတယောက်ကိုတွေ့လာရတယ်သူ့ရဲ့မျက်နာမှာကြေးဝါရောင်တောက်ပါနေတယ် ထူးကြဆုံးကတော့သူ့ရဲ့မျက်လုံးတွေပဲထူလူကြီးဝှက်ထားတဲ့အဝတ်အစားတွေကလည်းအဝါရောင်ဖြစ်လေတယ်ဦးအာယူဟာထူလူကြီးကိုကြည့်နေတယ်ငါးမျက်လုံးတွေသေချာမှတ်တာဒီနေရာမှာရက်မနေနဲ့လေအထဲဝင်သွားလို့ပြောနေတယ်ဟုတ်ကဲ့ဦးအာယူလည်းကြောက်ပြီးသွားခဲ့ပြီးတော့ကြောက်ရွံ့တွေရှိရနေအောင်ရှောက်သွားခဲ့တယ်ညပြလာတဲ့ကြောက်ရွံ့တွေဟာချောက်ပေမကမြင်ပါလာတယ်မကြမီရှုပ်ထုတွေရဲ့ကြားထဲမှာကြော
အတော့ဝင်နေတယ်လို့စူးလက်တောက်ပြောင်းနေရဲ့မျက်လုံးနဲ့အလင်းရောက်ထွက်နေရဲ့ကြောက်တော်ကြီးမှာကန်နေရဲ့မျက်လုံးတဆောင်ကဥအာယိုစိုက်ကြည့်နေတယ်လို့ပဲရှင်မျက်လုံးကြီးရွှေရှောင်းမင်းမျက်နှာလွှဲဖဲ့လို့လည်းမရတံပြံပြီးကြည့်နေချင်စိတ်ကရှင်ထဲမှာတားဆီးမရောက်ဖြစ်နေတယ်ရှင်မျက်လုံးကြီးရွာထိုလ်လူရဲ့မျက်လုံးတွေနဲ့တူနေရဲ့လို့ထင်တယ်ဆဆွားတော့မကြည့်ရဲ့ကြည့်ရဲ့နဲ့ကြ
She landed the pity and now do die. Yelonzi and Nickers on his son die. A leon we are, do yam yelon you, two win lie. Ning we are, a puree a pickle beyond lay die. Bowens it cool on, so so pew die. Tosin, so so alugia, do job a go yell lie. Mim pianoro, no dadwa lay me. A loop yobby, job you lend it don't lie. Do to go long, yelonzi day win die a lutin lie. She get idea, all the trouble lie. A bit my sheer sour, so we saw a picky eye. A da a tear la la, a pian la de lalo, Madame Gway Shinier. Now swinging me. Gay bow, gay jabba, to no madi bow, toby jabba. A song galalia, take the lane, toppy lie. The gow to the nia, a summer yet trouble lie. Oo are you dear? They saw dawi ma pian shen labi. She get idea, tok la gay eye the day. Lurai a dwet at Artinsia, picky eye. Ayo liobi, the timid real, mia piajai. Dodo, me dobin pisi, shagela lulo garema, ludia a dashing way, pianlea shilajea, when yosia be mahobala. U are you are, do me mionis in Tomaho, kidda de son dogese, tema a mapama, duizongayarayo, but do ma pianmi pio piage,
ပြောပြခြင်းစိတ်လည်းမရှိတရက်ဥအာယူဟာအဲ့ရပါမှာတယောက်ထဲအိပ်ပျော်နေတယ်အဲ့ရနူတော့သူမိပိတ်ထားတဲ့အခန်းဟာတိတာစွာလင်းနေတယ်မိခလုတ်ကိုတယောက်ယောက်ဖွင့်ထားတယ်လို့ထင်လိုက်မိတယ်သူစိတ်ထဲမှာမိမျိုးနေစဉ်ဟာအခြေအနေကိုပြန်ပြီးတတိယသွားတယ်မျက်လုံးတွေတူတွဲကြရတဲ့မျက်လုံးကြီးတစ်စုံတောက်ပါရှုံလန်းနေမျက်လုံးပိုင်ရှင်လူတယောက်ဒါကြောင့် ထူးစနဲ့အတိတ်တခုနဲ့ပလက်အိတ်နေရနေလဝအုပ်သူ့မျက်လုံးရှိမှထားလိုက်တယ်သူအံ့ဩသွားခဲ့ရတယ်မျက်လုံးကအရင်းဟောင်ဟာလဝပြစ်မှာလာပြီးအလင်းဟောင်ထင်းနေတယ်ဒါကြောင့်အလင်းဟောင်မြည်သည့်နေရာထွက်ပေါ်လာတာကိုသဘောပေါက်ခဲ့ရတယ်ငါးမျက်လုံးနေရာထွက်လာတဲ့အလင်းဟောင်တွေပဲသို့တော်မျက်လုံးအလင်းဟောင်နေရာအမြဲတမ်းထွက်ပေါ်နေရမှာဟောနောက်အခါထူးခြားချက်ဆိုရာလူတအူးတယောက်ရဲ့ကံကြမ္မာအဆို
ကိုမြခမရခေးထုတ်ဖို့အစီအစဉ်ရှိရမို့လားဟင်ခမရဘလို့သိရလဲကျုံနောက်တစ်ပတ်အတွင်းမှာတော့နေဦးသွားเสียရှိရဲ့ဗျခေးရုတ်ဖြတ်လိုက်ပါဗျခမရမှာအတပေးအနေရှိရဲ့ဖြတ်လို့မရဘူးဗျကျုပ်ကတာဝန်နဲ့တွားရမှာဦးအာရုတတိပြေးပြီမယ်ဦးမြမှာလက်မခံပဲဖြစ်နေရဲ့နောက်တစ်ပတ်အကြာမှာတာဝန်နဲ့ခေးထွက်သွားတယ်ရှက်ပိုင်းပါပဲဦးမြတရေဆိုကြားလိုက်ရတယ်လမ်းခေးမှာ มันโดดสะก้ามออกไปกวยลนตัวแกอ่ะหลุเดียวแกจะมาเอาอลูลูตีเนี่ยด้วยอู้อายุกุกุกูอั้นอ้าตื่นมีเอดีโลเนี่ยละอเน้งเหงจาแกอู้ญาเกษะแลอตันอติไม่ๆเปียวๆผิดตัวแกตะญะมาတော့อู้อายุอ่ะไอ้แม่ตะคู่อเมนมั้ยไอ้แม่สุบิเมญิ่นก้วยหันชิ้นนี่แหละหลุเดียวชีนี่นี่แหละโทตัวชีมะกูตะชีพิมพ์มาอจอกกันยงกันหลุช้ายะนี่ ชีนะเทพตะเพียเพียนิ่มหยุดตัวแกโทไอ้มักกูเตชามัดไปเนี่ยนะอู้อายุลั่นโนตัวแกงากูตั้นเซ็งตะดิไปมาเวตูเยมกูตับกูตั้นเซ็งอ่ะตูเนี่ยตะยักก่อเดดามาจาคณะละเพ่ใส่มาส่งตุ่ยนี่จ้าสิตุ่ยทูบ่อทูบะอะยินนี้ซ้อมไม่สวยเลยผิดเลยดาจ่ากูตั้นเซ็งเนี่ยตุ่ยแกคามากูตั้นเซ็งขะมะเยมกูตับบ่มะล่ะจุกก้องเนี่ยมาขะมะเนี่ยปะตับไปแล้วอลุโลปอล่ะลูก တခြားကိစ္စမရှိပါဘူးဗျကျုပ်ကရေးစွင့်ကြောက်လုံလို့ရှေးရောင်မှတနေ့တခါပဲချိုးတာဒါတော့မချိုးမဖြစ်လို့နော်ကဲနာဘက်လည်းမသွားဘူးကောင်းတာပေါ့လေဦးအာယူစိတ်ချမ်းသာသွားတယ်တိုးတော့တန်ရှိမခံအเจ้าမှာနောက်တလအကြာမှာကိုတန်းစင်တယောက်သေးဆုံးသွားတယ်ဖြစ်ပုံအားဒီလိုကိုတန်းစင်ဟာအမွေကိစ္စတစ်ခုကြောင့်ရွာကိုပြန်သွားခဲ့တယ်ရွာမှာမိတ်ဆွေပေါင်းတဲ့တွေကအရက်တိုက်လိုက်ကြတယ် အယောင်ဝိုင်းကနေမိမိတဲခုရအိမ်ကိုပြန်မှာမိုးချုပ်သွားတယ်။မိတ်ဆွေတစုနဲ့တသားပွားဖျက်လျှောက်လာရ။ဆွေမြင့်နေတဲ့တသားကျန်းကင်ကိုမတော်တဆနေမိသွားတယ်။ဒါကြောင့်ကြိုးပြီးအောက်ကိုလူတကူလုံးကျွန့်ကြသွားတယ်။တသားအောက်မှာရေရှိတယ်။ချောင်းသွဲ့လေးဆိုပေမဲ့ရေရနဲ့တယ်။ကိုတန်းစင်ရေထဲရောက်သွားတဲ့အခါမှာဆုံဆုံမြုပ်သွားခဲ့တယ်။ဦးအာယုထိုတဲ့တင်းကိုကြတော့စိတ်မချမ်းမသာဖြစ်မိတယ်။ဒ
ตัวเองกันจะมาสู้ไม่ติดมันยามาสิเนี่ยลูกสู้ดาวมีไรเด้แต่ยังอู้อายุอ่ะเปล่ากันหลายทางมาไม่เนี่ยเสียยังลงนั่งลงเล่นด้วยไอ้มาเช่มาลูกเดียวปล่อยลูกเดียวละเดียวหุ่ยสักกูจะทุกจิ๋วตัวเล่นไปเนี่ยวันต่ออายันเนี่ยอยู่ไรเด้หนามามีกันเนี่ยไอ้เปล่าด้วยแต่ยังอู้อายุเสียวไม่สุดเดียวยาวไรจะเอามวยยาเสียชีวิตทำไมจะอยากกูยามาไปเป็นยึดทายเลยเปล่า ตู้สิวตัวไรฮู้ลูลูที่ลูลูเนี่ยที่เด็กเขาขมยาตัวไอ้ตู้ปีรอมาวะไทยเต้นแรงกูจะปีบุเลยส่งพี่ทาวีไปฮู้บ้ามาลาบยาเจ้าเอกกูยาตีบีกสีเนี่ยละจะน้อสกาวโชว์มากูรู้มาเว้ขมยาตัวมาตาตัวขมยาอุ้ยปีนี่ใจขมยาเอกกูยากระดองตรงทำไหมปีนี่ได้บอกอันนี้อยู่วัดทาวีไหมเอ้ปัสสาวะรอโชว์ลงจิตพันธุ์ไว้มั้งขมยาเลยตีใจไหลละ ขมยาน้องพี่ของเด็กๆมาเข้าเปล่าก้าวน้องสกาวพี่ก้าวตอนนั้นไม่เป๊ะตัวจีไม่เปล่าอู้ลูมาว่าอู้อายุสกาวไม่ยอมจะว่ายอมจะว่าเนี่ยตัวจีเลยอะที่ที่เขาตู้กูว่าอมวยเคลียบีเออมวยยาอะไรอู้ลูมาว่าอู้อายุเจ้าสุดเด่นหน่อยแล้วสองปีสุดเวลาไปเลยอู้อายุอันยิ่งสมัยแม่อัดเต็มไปเลยจบเพียงอันอาเดลุ่มสูงมาว่าขมยาเปล่าเลยได้ได้อาลุงก็ดีแม่เนี่ยขมยาอาจารย์มีมายาในตลาดลุบอยู่เลย
Gulu say Chantasia, Boban and make Liu, Jubi Pianino, Mandoy went I. A Nate Hionu, Io Martin Ally, Uayo, Kayon Tauta Pimia. Danya Uayo, a more Danny Sema, Dumia Lonia, Lilian Tintin Pietuare. Saku Ionema, the Dandaku Bola. Lamai Boma, Joe Baby Yenny Dudia. Dilone a Macano lie. Don't yet Zama, the same Mabiane. Joe bait Hyabe. Lemma Boma shout on ye. God is ya shane maul labio. To do shouting may ally. Who are you, a magalan o doggy eye? Labia me, a nate high old coo. Dilone de yama, who are you are? A boma tiny sima, gala marble at Zonda cow, quit also a wine swinny. Ha, what down, quit like dome? Who are you, geese in doggy? Tose, a shane maul like God is ya. Who are you, so, dante maul liar? อูอายุเมียลงเนมาอมาวิจาตั๋วไปยอมาเปลี่ยนมีเล่นล่ะตะตะตะคู่กางๆตุ้ยไล่อ่ะโหตั๋วไอ้มะเทมมาจ้อเบบี้ยะนี่ตั๋วตะชาตุ๋มอมิมิเบ้ผิดเลยโทตั๋วมิมิบาลูอสากระยะจูบี้ตีนี่เก๋แก่นจะมาเอาช่องใต้ไหนมาล่ะล้วยเพ่ไหนมาล่ะอูอายุอ่ะโถต้วยมิโอนาวซงถั่วแต่เฉยเลยมาหวนพี่อ๋อหวนตั๋วเก๋ตะเกลุดีลูอ่ะงาเบ้สัวจูบี้ตีเก๋ ตุบาลงไหนมั้ยสัวไม่ตีไหนเนาะเว้ยตุ่ยะเมียนลงเนี่ยมาอลิ้นตะจีเปี่ยวกวยตัวอะหมองตุ่ยอ่ะซี้จู่เนี่ยตะนี่กูตาตุหามะกูแลชิละเผ่ซานโหละเผ่ตาโบวินตัวเลยซาบาชินกากายอ่ะละเผ่อยู่ตุกูรันเผ่อไปลาฉะไปเลยกูตาตุอ่ะผ่อเตะเตียวเพลโกกากายเนี่ยตีนี่เลยกูตาตุอ่ะละเผ่ตองนี่สิมามิมิกูกูไม่ลงตะโลคันซาเนี่ยอะจาจอ ญาบ่เปียวเล่จิไลดอชีเลียเรมุเสพผู่วีชีเยกะลาอภูยเดียวกูตุยไลยากะไกฮอฮัวบะบายูละเผ่ตกะฉะไปไลบาจนอชิมะเมก้าวมีก้าวลิกูตุยาบาเดกะไกยะละเผ่ยูจีกั่วเดอเฉไลปิยอกะลาอภูยสิวอยู่ตวาเดโทนอกซะเวบ่มาฉะไปไลเดโทกะลาอภูยาละเผ่ยปูปูยูตะใจแท้ม้อจะไลปิคั่วกูซะเวบ่มาส่งฉะไลเด โทน่ะสายเปียงถั่วตัวเกะบดุมาแลนุมะเสกูตาตุมาอั้นอ้าเต็มมีจังเกะเนาต้องยะแค่จามากูตาตุอ่ะกะไกละเผ่ซาวิชอกละไสเนมาหลูเลงาหยอกสิเลยอะฉะยะมะเน่ซอซอบายตูละเผ่ตองนี่สิมาเวมิมิยะนาวจอมะลงตะโลคันซาละยะเลจิไลดอโหตะเนี่ยกะลาอโพยะตู่ไสจิเนี่ยงาลาโรงอ่ะตู่ไสเนมาไม่ตุ่ยบ่าวเผ่ฉะยะวินลาดาบาเล ละเผ่ยตอกฉินโลตู่ไสจิเนี่ยเฉิมมีกะไกหูบะบายูละเผ่ฉะไปไลบากะไกยะแลตั้วไปไลเดกะลาอโพยะแลหูตะเนี่ยโลเวละเผ่ยูตะใจแท้ม้อจะไลไปขั่วกูซะเว้พ่อฉะไปยอสายเนี่ยถั่วตั้วเกเดโทน่ามาร่อกะลาอโพยูไม่ตุ่ยย่าร่อเวสายอ๋อแลย่อมะลาร่อเวตะลาขั่นจ่าร่อโทกะลาอโพยูมิมิย่อย่อผิดตั้วเกย่าเด ตัวต่อตะญะมากูตาทุเดียวเถียงกงบูดายปกกุแลนชอกถั่วละตะเพียเพียเนี่ยมูฉုတ်ลาไปแลนเปชิตะตันฤสีอ่ะมาจูรีมีอลิ้นหยางว่าญะอภ่อมอภิเนียอยู่ละแกยะเข็นเปิ่มมามาร่อคลีตะไตซ่อกะซาเนี่ยโทเซตะตันตะคู่อ่ะกูตาทุเยอนาโตกัดละคางงูเนี่ยกูตาตัวอ่ะมิมิสิโตกัดละอิเชกูเมียนไลดอคางอ๋อม้อจีไลเดวาจินเนี่ยมีอลิ้นหยางออกมา ထုတ်ကလာအဖိုးယူအမတ်မတင်တွေ့လာရတယ်။ပေတောက်တွေ့ခြင်းနေရာမထင်မဲ့ပဲတွေ့လာရတာဝမ်းတာပါတယ်။ကလာအဖိုးစီအားပေတောက်ရဲ့မြန်မာစကားကိုကြားလိုက်ရတယ်။ပေတားဆိုတာကလာလို့တားလို့ခေါ်ဆိုလိုက်တာ။ကျွန်တော်လဲဘာပါ့ကိုလက်ဖက်ဆံမှာတွေ့မလားလို့မျှော်မိပါသေးတယ်။ဘာပါမလာတာတော်တော်ကြာသွားပြီနော်။ဟုတ်တယ်ခရီးထွက်သွားခဲ့တာ။ဒီနေ့မှပြန်ရောက်တာ။ဒါတွေထားပါတော့လေ။ရှင်ရောက်ပစ္စည်း
ကျွန်တော်စိတ်ဝင်စားပါတယ်ဗျ။ရှေးရောက်ပြီစီးဆိုရင်တော့ဈေးချုပ်လို့ရှိရင်တော့ဝယ်ယူစုဆောင်တတ်ပါတယ်။ဈေးများရင်တော့မတက်နိုင်ဘူးမို့။ဒါဆိုအဆင်ပြေပါတယ်။ငါ့မှာပစ္စည်းတစ်ခုပို့လာတယ်။အဲ့ဒါတော့မှန်တစ်ချက်။ငါအထင်ကတော့ရှေးအီးချစ်လက်ရတစ်ခုလိုပဲထင်တယ်။ငါတင်ထားတာကြပြီ။ငါရဲ့အဖိုးကအဖေ့ကိုပေးခဲ့တာ။အဖေ့မသိမိကလေးကငါ့ကိုပေးတာလား။ငါ့မှာတာသမီမရှိဘူ
ไม่ได้อ่านนี่เนี่ยแล้วสอบไปเกจมาเลยจำไม่งามังวินเนี่ยลุลีโร่ที่แม่เลี้ยงอยู่บีไม่ต้องไหนจะเล่าไปบีจะนอนบ้าๆกูยิ้มมาไหมจำไม่ที่แม่เลี้ยงพ่อบ้าอันนี้จะโน้ตให้ทำมาละเปลี่ยนอยู่ตัวบ้ามาหูเดียวงานอะไรไปดูมาไม่ไปจริงหรอไม่เอาไปอ่ะไม่เสียเสียงวิลีเนี่ยเนี่ยบ้าใหญ่เนาะใครจะคุยทัดตัวเรามาอะกูยิ้มดาวน์อะไรไป ไม่เอาเล็บให้ได้ท่าเจ้าสุเลชีเอ็มละไม่เอากุญยบากว่าเก้ามาบีจะนอนงูเดียบไปเลยป่ะแม่เนี่ยเรื่องยาเลยหรอจะพอมาทำวันเนี่ยยาเราไม่ยาดีบาดีเลยเต้าจะคุยเรามาบีอะไรที่แม่เอาพระเจ้าเลยมาดิวเสียตัวท่าเลยไม่แม่ตาเปลี่ยนเราไม่ยามาไม่พบแม่เอาเสียตัวท่าเลยเหรอที่เราส่งจิโรไม่เอาละพาลูเลยป่ะ ไอ้เราเงาไม่ติวเงาพูดยังเล็กเท่ากูไม่ยอมมีเลยอ่ะที่ได้ไม่รู้เปล่าเลยเราจะเช็คกับหูยังไงอ่ะที่แม่เงาบ้ามาไม่จีเอาเลยนี่บ้ามาไม่จีเอาเราไปมาหรอพลูจ้างจ้าเลยไม่ติวเอาแม่จะมีบ้าสูรุเสียตัวท่าจ้าแม่ยังอยากส่งอยู่เนาะประตูมาตีจ้าไม่ตีเจ้าแต่ตอนนั้นเราเนี่ยเป้าต้องเอาจ้าเราชีวิตเลยแต่ตอนนั้นเลยไม่เนี่ยบ้าละกูตาดูว่าไม่มีอะไรเช่นว่าจะยังมา แต่ถ้าได้เลยเนี่ยจะเอาเทนี่ทานดูเพลียเลยเอ็งเป็นยังใจข้ามาหมู่อดอดเฉลี่ยวีก็ลาพูดเสียยาลายพิเศษสบายบ่เต็มีเอียบออกมาเพลียเลยเลยเดะงาเอ๋ลุไม่ยอมดูดูหรอที่พิเศษเลยทุกจีออกมาไหมแม่จะทุกทายพิเศษเลยตัวเอียบอกแล้วไม่อยู่เลยเดะทุน่ะปัตย์ไทยแต่เรื่องสั้นสกุลแต่ถ้าพิจารณาความเลยเดะอารมณ์ความเบียดข้ามาหรอแล้วว่าตัดสินเองแม่จะวันนี้ทัวร์เลย ถ้าช่วยได้สิเสบ้หูกะลาอภูยาที่แมวช่วยได้สิเสนกุฐาร์ไอ้สวามติวละจำมาหอตีเย็นเอเวงาเสียงวยเดียวเวตมีอยู่วิอบปีเกียละแม่อันนั้นพัสหลงไปทาร์ไอ้เวปาตาโบบาลเลยจีแม่จะเช็คพิบายเนี่ยประตูมันไม่จีเนาะไปทาร์ปาตาโบเลยที่แม่จีอ๋อพับพิบตัวมามูลเลยเส้นใจเส้นใจเจ้าหมดจะเช็คปูซาปูวิชูทุยละ มันนั่นมาเป็นความจริงไม่รู้ส่งเพื่ออะไรไปเอียบออกมาเอ้ยไรเดกูตาดูว่าตอนนี้เราเผลอมาไม่ตัวเราไปแม่โอ้ไปเสียงวิจารณ์เนี่ยจ้ารอเสียงกันมันเท่าไหร่เนาะไปทำยังจริงจังเลยกันไหมแม่ตาบอกเสียสิวจะพี่พี่ขวานี่ตู้เดียวกันไม่เป็นไปใครเนี่ยรู้มั้ยแม่ตาเป็นคนไม่ที่ใครอ่ะคือยุ่งใส่ไปขวานี่อารมณ์ความวิตาพิจารณ์จีเลนเจ้ามองไปมายิ่งกวนเลยอ่ะจีเลนจะตายเนี่ย ช่วยแม่จะทำอะไรพามาเลยมาทูเจ้าอย่าไปมาจีเจ้าพาไปทูเจ้าละมาเลยที่ได้แม่ชี้หนีมาวะหกละพูยะแต่ไม่ได้กับพี่ตัวอะไรกูตาดูว่าแม่จะเลี้ยวจีวีตบอเปล่าเลยกละพูยพี่ตัวอะไรสักก้าโชคที่ไม่ชีบุลุทิ้งเลยเดตัวเอี่ยวเนี่ยขามาเอี่ยวไปมาเท่าไหร่เอี่ยวตัวเลยกูตาดูเอี่ยวมาจานี่อันนี้แล้วนู่นเลยตุ้มยังลองสั่งว่าเอี่ยวไปสบายทัศน์ ในยามาเท่านั้นแม่จะสิวเช่าตัวทูจาร์ตันนี่เช่นเหี้ยยันนาลีบันในยุทธุรีช่วยกวาดด้วยปริบอกกับพิศวีอาอากุคือกาลาพิศวีมาเข้าไปเช่นในป่ามีอาสวะต้องสั่งพิศวีพิลีแม่จะลีเรมาเช่นเหี้ยในยารีอาไม่มีแค่ในอาพิศวีมาเข้าไปทูเซนทูจาร์จะดูพิลัยสาวพิโยในดูเรียยาเย็บยาไล่กายทุกคนลุ่นลุ่นตัว แมงคลีเดียวว่าไล่ไก่เนาะกูอยากทอดเลยลุงสาวชอบมาลาบายแมงคลีไปข้างบ่มามุ้ยนักเอาจะเชื่อกันแต่เช้าเลยช่วยตัวผู้เลี้ยงเจน่าเลยแมงคลีอ่ะไปทำอะไรกูตาทูมันเนี่ยน่าจะมามีตัวไปอ่ะอาเต็นอะไรเฮ้ยเชื่อเชื่อไปดูเลยตัวมาเปล่าเลยเด็กสาวกางกางน่าเลยไปเลยที่เกิดตัวมาเชื่ออีเจ็บปัสสาวะเนี่ยเปล่าเลยด่า มีมีบาดาสกามาหูเจ้ามีดีตัวเจ้าน่าเลยนี่เดเลสุราเลยกูกูกูน้ำเลยนายจะนอนจะนอนที่เอียรู้บ่ขมยาอ๋อจะมาหนึ่งเมียมีนีว่าฟาลูเบย์เลสปิวโลเอตมีบ่าฟาลูเบย์เอตมีอ่ะพลูเจ้าเจ้าที่แม่เนี่ยอยู่เนี่ยเลยจะมาขมยาเอ็นนันดุยยาเกี่ยวกับมาฟุ้งชงมิโลจังแค่แค่ไหนอะไรบ่าขมยาว่าหมอเด็บเป็นยาวเด็ดเลยจะท้าดูส่วนตีแรงปีอาจาวิจะมาดูตามีพี่นี่โล
ตะตะนะญาอภิเษกไปได้อ่ะอกูส่วนเนี่ยป้องง่าอ่ะสิบิบาเนี่ยป้องง่าอ่ะหุล่ะไม่ผิดไหนนะบาเลยจม้าเปียวเราชิงอ่ะไม่ยอมมุบ่เลยอำเมนนี่เปียวเนี่ยอ่ะสิจม้าดีโลนี่เนี่ยอ่ะไม่ลึกละปูอะจิ้นจ้าขึ้นน่ะไอ้บัวมาหลูย้อใส่บ่อำหมองจ่ะเนี่ยดีแมอยู่แหละอเปียนนี่ไปถ่าโลจม้าบะตู่มาอกูนี่ไม่ต้องขึ้นน่ะอยู่อกูชิงอ่ะพ่นไปไล่โลจม้าเนี่ยส่งด้วยอ่ะ ရှင်နဲ့ကျမရွှေဆက်ရှိလို့ထင်ပါရဲ့ကျမကိုပြင်ပကပ်ပါစီကိုခေါ်ထုတ်သွားပေးပါဟာကျွန်တော်ကဘလို့ခေါ်ထုတ်လို့ရမှာလဲရှားတယ်နေရှိလို့ပေါ့ဒီမှာရှင်ကျမရဲ့အနာကိုတိုးခဲ့စကားပြောတာအမရအောင်လူမသိစေချင်တဲ့စကားမျိုးပြောရမှာရှင်ဒီမှာကျမကိုဟိုလူကြီးမင်တာထိန်ချုပ်ထားတာမင်တာဆိုတာဘာတူလဲမှော်ဝိစာကြီးတယောက်ပေါ့ ตัวมาจากข้างหน้าจะมาเอาลาลาไปจีเลยทีนี้อ่ะตูนั่งลาแม่เย็บไปจะมาไอ้เฉยหนูลาจีอ่ะบ่ทำไมจะมาดีแท้เนี่ยเปียวมาถ่านไหนไม่ดีเลยหัวเดียวอันใดลาจีอ่ะตะบอมอยู่บ่โหโหมามินตาสวยลุยลาหนีไปชิ้นเนี่ยน่ะตู้ไม่ปลาเนี่ยตู้ไม่มีสิเนี่ยตั้วป่องนี่เนี่ยตั้วถ้าจะเอาอคันแน่ชื่อปีโรนอกมากวยไปจีหนีไม่ไหลเด้ไม่จำมีลุยเดียวอคันแน่ဝင်ลาเด้ ထိုလူရုပ်ကိုတာထူးမြင်လာရတော့အံ့အားတင်သွားတယ်တခြားသူမဟုတ်သူ့မှန်ချက်ပေးထားခဲ့တဲ့ကလာအဖိုးကြီးပဲဟမ်ဒီလူကြီးဟာမင်တာဟာအဝတ်အစားမတူညီရလွယ်ပြီးရုပ်ရည်ကတထရာတည်းတူလေတယ်မင်တာဟာမင်းသမီးလေးမင်းနီရောက်တွေ့လိုက်တော့မင်းသမီးလေးစောစောစကားပြောတန်ကြားလိုက်ရတယ်ဒီအခန်းထဲမှာကျမတယောက်တည်းရှိနေ ਆ ဘသူနဲ့စကားပြောနိုင်မှာလဲစကားပြောဖို့ရှိနေပြီလားဟမ်ဘလို့ဖြစ်တာလဲအားလုံးဟာလာဟင်းလေးဖြစ်နေပါလားငါကွယ်ထားတဲ့အတအစီဘယ်ရောက်ကုန်ပြီလဲဒါဘသူလက်ချက်လဲမင်းနီရောပြောစမ်းရှင်းပါပြီးပြောနေရလဲကျမဘာမှမသိဘူးကျမမျက်လုံးထဲမှာအရင်အတိုင်းပဲရှေ့မှာနေရာကြီးတစ်ခုကားစီးနေတယ်ဘာမှမမြင်ရဘူးအော်ဘာဆိုဘာမှမမြင်ရဘူးတကယ်မမြင်ရဘူးလားမင်းနီရော လုံးဝမဖြစ်နိုင်ဘူးမင်းကိုပြင်ပလို့နဲ့အဆက်အသွယ်ပေးမလို့တာဘယ်လောက်ကြပြီလဲအခုမင်းကစီးကံကိုဖောက်ပြတ်တယ်မဟုတ်လားစမဘာမှမသိဘူးလို့ပြောထားပြီးပြီပဲစမမျက်လုံးထဲမှာအုတ်တတိုင်းမမဲကြီးလို့ပဲမြင်ရတာမင်းနီရာတော်တော်လေးမိတ်ကလေးပါလားငါ့ကိုလှည့်စားလို့မရအောင်နော်ငါမင်းကိုဒီထဲမှာဒီထက်မကကြအောင်ထားလို့ရတယ်မင်တာကလွန်စွာစိတ်ဆိုးတဲ့အမူအရာနဲ့ပြောလိုက်ပြီးရင်တော့အပြင်ဘက်ကလှ
ကိုသာတို့ရှိအောင်ငေးကြည့်ပြီးတပြင်းချလိုက်ပြီးတော့အခန်းတစ်ခုထဲဝင်သွားတယ်။နေပတ်မှာတော့ဈေးမုံမယ်ထဲမှာထူးကြတဲ့မြင်ကွင်းကိုမတွေ့ရ။ညာဘက်ကိုရောက်လာတော့အခန်းထဲဝင်လာတယ်။အေးရပါမှာခဏလေးစပွဲပေါ်မှာထောင်လာတယ်။မှန်ချက်လေးကိုကြည့်နေမိရဲ့။ညာခုနှစ်နာရီကျော်ပြီမဲ့ထူးကြမှုမရှိသေးဘူး။မကြမီအိပ်ပြော်သွားတယ်။အချိန်ဘယ်လောက်ကြာသွားလဲမသိ။အိမ်မောကြနေကိုသာထူးရဲ့နားထဲ
Mindamili minira, gudatu corni. Jono saugini bade, tujamu pimalalu, say sholida. Below ebio dolly on the debau. Ge, tavaroli, a good yeezy nibi shi. Mindati mamashiro, a pion todore, tad matu a queen ewe. Shinkunibo velure. Shedini a meo, zobagani, tali neve pipi, nanelli tipi liba. Let they go out yali with pipi bo. เลนบอลลี่ทุกผิดตัวเลยมั้ยไอ้อบอลลี่ก็กะกะลีผิดตัวเองจะมาถั่วลุยาบีฮะดีแล้วดอมเลยล่ะจนเราลุกไปไหนน่ะบ่แกบ่าถ้าสวยเมียๆลีลุกป่ะกูตาตัวฉะเจ๋มมั้ยแม่นจะลีอยู่ไล่มั้ยปิไล่ดอกมินดาอูดีลุกไล่ซ้าลุยาไม่เท่ล่ะดีลุกเฉยเนี่ยမျိုးฤทธิ์ผิดล่ะมั้ยเท่นอ๋อเป๋มาไม่ตั๋วเว้ยฉะเจ๋มเปลี่ยนล่ะเลยอ่ะชุดเนี่ยมินดาอะคั้นแน่อวนล่ะ มินดามิเล่อั้นอาเต็นตัวเลยมินดายောက်ลาเมลูกตูไม่เทนดาตูต่อมินดามิเล่เมนิราตูเยยวยจะกูไม่ช่อรอบิน้าวสุบไม่ตั๋วบิติมาရှင်บามากิไม่ใส่เนี่ยจม้าเปียวตะโลหลอกเฮ้กะเมนตูค้านน่ะเอาลุเสียไม่รู้เมนน่ะไม่ใส่ดิเนี่ยถั่วตั๋วซั้นขะเหมยอ่ะเมนคลิเดียวกูไม่เตียญ่ญ่บั่นตาเลยเนเน่เล้มาตีไม่คันน่ะ
ดีลุลุลุไปยามเลยปิยอขมยาจกูเลยมาทุบดีเฮ้กะมีมันลงเนี่ยอาลุดูข้าวเลยไหมมาบุตุเปล่าเราเล่นไม่แค่เนี่ยจะมาเปล่าตุลุลุไปบ้ากูตาดูว่ามีแต่ไม่เลี้ยวแกดีโมแล้วเทียดาวแม่นั่งมาเชฟพี่บุชีเวลัยดาเนี่ยเชนี่จะคู่พี่บ่อะไรทุบดังว่ามาปีนี่จะตะกาวกูตาดูยังเล่าบ่อแม่มาถึงเปล่าจ้าเลยอ่ะแม่จะไม่สุดลุแล้วเทียแม่จ้า แล้วก็ลุตัวไปแต่มันต้องเล่นบอลเปล่าจ้าด้วยแม่จ้าลีบายบายมีกล้วยด้วยมันต้องมีเล่นเมนูอ่ะแต่ซาต้องแม่งกว่าเนี่ยมาช้าๆเลยเนี่ยไม่ได้หรอกฉันเนี่ยมาแม่ซาจะสาสูบีเลยจ้าด้วยฉันตีชามลูกกูจะมาเปลี่ยนเล่นทั่วโลกไม่รู้ย้อนเชียวไม่รู้ไหมมาดูอย่าจะมาซีจูนี่บีจะนอพลูกุนิโลยาเอามาเลยบ้าไม่ยารอ จะมาส่งสามชิ้นเนี่ยตัวเราไหมมองดูอย่าจะมาซีจูนี่บีเก็บบ้ามินิราฮาสุชาจะเอาอะไรเด้ตัวมันมีนายเนี่ยสั่งอาตะคัวชุดเดียวส่งอยู่ด้วยกูตาดูสิโอแล้วนับพันแสนเดมีกูนี่ดาวเนี่ยตัวตัวมาเอ็คนากูเลียลีเอ็มยาวตัวไปเชียวส่งอาหน้ากูเปียบีจะยืดไปด้วยเนี่ยน้าส่งมองดูอีมาเปล่าส่งตัวเลย กูตาดูว่าแม่งกวยสาเหลียวจีบีมินิวาลูออกคอไลมีเอกูตาดูเอ๋ยเปล่าอย่าเล่นนู่นเลยเอ๋ยอยากบอกท่าบีท่าไม่ไรเด้ตัวเช่าเช้ามือเดียวแค่สานี่เอ๋ยพาพี่ลูกพี่แม่เลยมาตีเก้สิเดมาร์มินิวาลูเป็นเจ้าที่ขอเนี่ยมีเอ๋ยทุนเอาจะกูตัดที่ยาตัวบีคดีเอากูงูจีไรเด้แม่เลือดจะก้าลีสิสิบีกวยจีนี่เอ๋ยมิมิจงดูเกียร์จะเกล้าเอ๋ยแม่ละ แม่จะเลี้ยวสวยเลยมีเอ็งไม่ดีเท่าชาวแม่เนี่ยละเอ็งไม่พิเศษเนาะมีนี่เราอเมริกีอีจีมินดามิเลียตนาเสียพี่กูไม่พิลุเมียแต่ตามมินิเซ่ตัดที่ยานิเซ่จะเป็นกูตาดูมันตีดีเอ็ดชัดกว่าตัวแม่จะลิลล่าสังเบียกันกะลาอพูยาเนี่ยมาก้าเอซีเดียพี่บีตีส่งตัวเองก้าชิกันอะไรเขียวพี่ลูก้าแม่งกวยบีเชื่อว่ามันแม่งกวยสั่งสูบีเพื่อจะมีตีส่งตัวเองพี่ ดีลูซเอ๋ปุ๊บสาสันเอ๋เจมูตเจเอ๋เปฮิลิยาที่นี่มันมาเต็มสบายด้วยคุณน่าจะเป็นธรรมบาลีน่าสนใจปริตาอารมณ์จิตสุดมาเร่ปริตาดีอารมณ์แม่งลาชี